앞뒤로 넓적하고 측면이 좁은 모양의 편병입니다. 한쪽 면에는 서로 사랑의 춤을 추는 듯한 봉황이 새겨져 있습니다. 봉황의 화려한 꼬리는 남겼지만, 깃털 같은 세부 표현은 과감하게 생략한 개성적인 표현이 재미있습니다. 반대쪽 면에는 연꽃 아래 물고기 한 마리가 한가롭게 헤엄치고 있는 공간에 가득 차게 물고기를 그린 대담한 구성이 돋보입니다. 전형적인 조선 초기의 편병으로 은은한 담청빛의 유색을 확인할 수 있습니다.